އަދި އެގޮތުން މިހާރު އަޅުގަނޑުމެން މި އިންޓާނަލީ ވެސް ވަރަށް ގިނަ ޓްރޭނިންގްސްތަކެއް ރާއްޖޭގެ ކުރީ ދުވަހު މަޖިލިސްގަ އަޅުގަނޑު ދަންނަވާލިހެން މިހާރު އަޅުގަނޑުމެން އެބަ ފައްޓަން 2000 ޓީޗަރުން ރާއްޖެ ދިވެހި ޓީޗަރުން ޓްރެއިން ކުރާ ޕްރޮޖެކްޓެއް. އަދި އޭގެ އިތުރަށް 206 ޕްރިންސިޕަލްސްއާ 175 ސީނިއަރ މެނޭޖްމަންޓްގެ ބޭފުޅުން. އަދި އޭގެ އިތުރުން ވެސް ތަފާތު ޕްރޮގްރާމްތަކެއް އެބަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން. އޭގެ ތެރެއިން ދިވެހިންނަށް އިތުރަށް ފުރުސަތު ލިބިގެން އަޅުގަނޑުމެންގެ ސްކޫލްތަކަށް ޚިދުމަތް ކޮށްދެވޭ ކަހަލަ ގޮތަކަށް.